వర్షాకాలంలో దగ్గు, జలుబు, ఆయాసం అలాగే వైరల్ ఫీవర్స్ ఇవి రావటం సహజం. ఆల్రెడీ ఈ తమక శ్వాస అంటే ఈ బ్రాంకియల్ ఆస్పర్తో బాధపడేవారు, సైనసైటిస్, ముక్కు కారటం, దగ్గు, ఆయాసం ఈ జబ్బులతో బాధపడేవారు వీటి నుంచి ఉపశమనం పొందటానికి మాటిమాటికి జబ్బులు బాధ పెట్టకుండా ఉండటానికి ఆయుర్వేదంలో ఒక అద్భుతమైన ఔషధాలు చెప్పారు. ఒకటి అగస్త్య హరితికి రసాయనం. ఇది కరక్కాయ మరియు దశముదాలతో చేసిన ఔషధం. దీన్ని ఒక స్పూన్ ఉదయం, ఒక స్పూన్ రాత్రి తిని పాలు తాగటం లేదా గోరువెచ్చని నీళ్ళు తాగటం. అదేవిధంగా వ్యవసాది వటకం త్రికటులతో చేసిన ఈ మందుని బొగ్గులో పెట్టుకుని 4 గంటలకు ఒకసారి చప్పరించడం వల్ల ఈ వర్షాకాలంలో వచ్చే వైరల్ ఫీవర్స్ నుంచి, దగ్గు, జలుబు, ఆయాసం, సైనసైటిస్ ఈ జబ్బుల నుంచి మనం చాలా వరకు కాపాడుకోవచ్చు.